Linux. Hi, Andy. Andariki namaskaram. Welcome back to Triti Technologies. Machani, like, subscribe, JND. And also, don't forget to share with your friends and families. And also, Telegram channel, join JoinOndi Academy. Cake queries in a position, we try to reply you back. మనం రెజ్యూమెస్ రివ్యూ చేస్తున్నాము. సో ఇది వచ్చేసి విల్ రివ్యూ దిస్ రెజ్యూమే ఆల్సో. ఓకే, సో ఇది వచ్చేసి 4.8 ఇయర్స్ రెజ్యూమే ఎక్స్పీరియన్స్ రెజ్యూమే. అండ్ ఆల్సో దిస్ ఈస్ ఫర్ ఏడబ్ల్యూఎస్ క్లౌడ్ ఇంజనీర్. ఓకే, సో ఏడబ్ల్యూఎస్ క్లౌడ్ ఇంజనీర్ విత్ అరౌండ్ 4.8 ఇయర్స్ ఆఫ్ ఎక్స్పీరియన్స్ ఇన్ ఐటీ కంప్రైజింగ్ ఆఫ్ క్లౌడ్ అడ్మిన్ అండ్ డెవలప్మెంట్ experience in working with AWS sources resources like IAM, EC2, EBS, S3, ELB, VPC, ECS, Lambda, Route 53, auto scaling, okay, CloudWatch, CloudFront, CloudTrail, SQS, SNS, and experience in cloud formation. Implemented a serverless architecture. That space also like bro. Serverless architecture using Lambda, okay, and also comma tarvata space, and deployed AWS Lambda code for AWS S3 buckets, created a Lambda deployment function, configured it to receive events from your from S3 bucket, not your, okay, so your initially. Hands-on experience in configuration of network architecture on AWS with VPC, subnets, Internet Gateway, NAT, and route table. Okay, route table. Experience with developer tools like code deploy, code build, code pipeline. Design the overall virtual private cloud VPC environment, including server instance, storage instances, subnets, high availability zones, etc. Hands-on experience in setting up database in AWS using RDS, storage using S3 bucket, and configuring instance backup to S3 bucket to ensure fault tolerance and HA. Experience in building golden AMI using Packer template. Work on incident request, service request with an objective of meeting SLAs. Monitoring and support operation level customers required via ServiceNow ticket system. Good working experience on Linux, RHEL, Ubuntu, CentOS platforms. Extensively worked on Jenkins for continuous integration and for end-to-end automation for all deployment and build and deployments. Good knowledge in Python Boto3 scripting. Worked on infrastructure with Docker containers, maintaining Docker images and containers, used Kubernetes to orchestrate deployment. Experience in configuring and updating servers using Ansible. Experience on integrating GitHub into CI along Jenkins. Experience in administration of source control management systems such as Git. Experience in creating in companies DevOps in a mixed environment of RHEL servers like Linux servers, along with creating and implementing a cloud strategy based on AWS. Okay, first of all bro, meeru, are you trying for cloud engineer, or are you trying for a DevOps cloud engineer, or only DevOps or AWS DevOps? Okay, so adi ikkada miss avutundi. Okay, so you have mentioned it as AWS cloud engineer. Okay, సో మీరు ఓన్లీ క్లౌడ్ కోసమే చూస్తున్నట్టుంది ఇక్కడ. బట్ మీరు ఇక్కడ లాస్ట్లో 4 పాయింట్స్ మాట్లాడితే ఇక్కడ దాకా ఫైన్, లైక్ ఎవ్రీథింగ్ ఈస్ వెంట్ ఫైన్ అంటిల్ హియర్ ఐ సా జెన్కిన్స్. ఓకే, సో ఎక్స్టెన్సివ్లీ వర్క్ అన్నారంటే నౌ యు ఆర్ గోయింగ్ ఫర్ డెవాప్స్ అని అర్థం. మళ్ళీ ఇక్కడ లాస్ట్ ఒక 4 పాయింట్స్ చూసుకుంటే యూఆర్ టాకింగ్ అబౌట్ ఆన్సిబుల్, గిట్ హబ్, అండ్ అగైన్ డెవాప్స్ ఇన్ అ మిక్స్డ్ ఎన్విరాన్మెంట్. ఓకే, సో ఇక్కడ మీరు ఫస్టే మెన్షన్ చేయండి లైక్ ఫర్ వాట్ జాబ్ యు ఆర్ లుకింగ్ ఫర్. డెవాప్స్ క్లౌడ్ ఇంజనీయరా, లేకపోతే ఏడబ్ల్యూఎస్ డెవాప్స్ క్లౌడ్ ఇంజనీయరా, ఆర్ ఏడబ్ల్యూఎస్ క్లౌడ్ ఇంజనీయరా? ఓకే, సో దట్ ఈస్ వన్ థింగ్ మిస్సింగ్. ఎందుకంటే నాకు ప్రొఫైల్ చూస్తే మాత్రం టిల్ జెన్కిన్స్, ఓకే, సో జెన్కిన్స్ సరే అయ్యే వరకు ఐ వాజ్ థింకింగ్ దట్ యు ఆర్ ట్రైంగ్ ఫర్ క్లౌడ్ ఇంజనీర్ ఓన్లీ. ఓకే,
సో ఎప్పుడైతే జెన్కిన్స్ కనిపించిందో దేర్ ఇట్ జస్ట్ షోస్ దట్ యు ఆర్ ఆల్సో లుకింగ్ ఫర్ డెవాప్స్ అని. ఓకే, సో అదొకటి చేంజ్ చేయండి. పైన టెక్నికల్ స్కిల్స్ వచ్చేసి ఓకే లైనక్స్, గిట్, పైథాన్, టామ్ క్యాట్, మేవెన్, AWS EC2. ఓకే, దిస్ ఈస్ ఫైన్. ఆన్సిబుల్, జెన్కిన్స్, డాకర్ అండ్ క్యూబర్నెటిస్. ఓకే, సో గో ఫర్ ఎక్స్పీరియన్స్ విత్ ప్రాజెక్ట్ నంబర్ 2, దట్ ఈస్ యువర్ లేటెస్ట్ ప్రాజెక్ట్ అనుకుందాం. AWS సర్వీసెస్, డాకర్, క్యూబర్నెటిస్, గిట్, మేవెన్, జెన్కిన్స్, RHEL, టామ్ క్యాట్, పైథాన్ స్క్రిప్టింగ్. ఓకే, బిల్డ్ సర్వర్స్ యూజింగ్ AWS. ఓకే, సో వెనెవర్ యు ఆర్ సేయింగ్ బిల్డింగ్ సర్వర్స్ యూజింగ్ AWS, ఓకే, సో అది యూజింగ్ క్లౌడ్ ఫార్మేషన్ అని ఇచ్చినారు ఇక్కడ. ఓకే, సో దిస్ షుడ్ బి ఆటోమేటెడ్ ఇఫ్ యు ఆర్ ఇన్ డెవాప్స్. ఓకే, సో మీరు డెవాప్స్లో ఉంటే మాత్రం దిస్ ఈస్ షుడ్ లైక్ ది జెన్కిన్స్లో ఈ పైప్ లైన్ రన్ అవుతూ ఉండాలి మీరు. ఓకే, సో యూజింగ్ క్లౌడ్ ఫార్మేషన్ యూ హ్యావ్ క్రియేటెడ్ ఎ పైప్ లైన్ టు డిప్లాయ్ యువర్ ఇన్ఫ్రాస్ట్రక్చర్. ఎక్స్పీరియన్స్ ఇన్ వర్కింగ్ విత్ AWS రిసోర్సెస్, లైక్ మళ్ళీ ఇక్కడ అన్నీ ఇచ్చేసినారు మీరు, లైక్ ఎవ్రీథింగ్, లైక్ వాట్ యూ హ్యావ్ మెన్షన్ జస్ట్ కాపీ పేస్టెడ్ ఐ గెస్. ఓకే, అంటే పైన ఉన్నది, పైన ఉన్న పాయింట్ జస్ట్ కాపీ పేస్ట్ చేసినారు మీరు. ఎక్స్పీరియన్స్ ఇన్ బిల్డింగ్ గోల్డెన్, ఓకే, ఇది కూడా కాపీ పేస్ట్ చేసినారు. వర్క్ ఆన్ ఇన్సిడెంట్, ఓకే, ఇది కాపీ పేస్ట్ చేసినారు. మానిటరింగ్ అండ్ సపోర్ట్ ఆపరేషనల్ లెవెల్ కస్టమర్ రిక్వెస్ట్ వయా సర్వీస్ నో టికెట్స్, ఓకే, సో ఇది కూడా పైన మెన్షన్ చేసినట్టున్నారు. హ్యాండ్స్ ఆన్ విత్ డెవలపర్ టూల్స్ లైక్ కోడ్ డిప్లాయ్, కోడ్ బిల్డ్, ఓకే, సో ఇది కూడా పైన మెన్షన్ చేసేసినారు మీరు ఆల్రెడీ. కాపీ పేస్ట్ కాకుండా కొంచెం ఏదైనా మాడిఫై చేయడానికి ట్రై చేయండి, ఎందుకంటే యూ జస్ట్ కాపీ పేస్టెడ్ ఎవ్రీథింగ్ అనిపించింది ఈ 4 పాయింట్స్. ఎక్స్పీరియన్స్ ఇన్ రైటింగ్ పైథాన్ స్క్రిప్ట్స్ యూజింగ్ టు యూస్ టు ఆటోమేట్ డే టు డే అడ్మినిస్ట్రేటివ్ టాస్క్, ఓకే. వన్ మోర్ ఇంపార్టెంట్ థింగ్ ఈజ్ యూఆర్ టాకింగ్ అబౌట్ AWS, ఇక్కడ మొత్తం కూడా AWS గురించే మాట్లాడినారు. అడ్మినిస్ట్రేటివ్ టాస్క్ అంటున్నారు, అంటే ఇట్స్ అ క్లౌడ్ అడ్మినిస్ట్రేటర్ లాగా. ఓకే, ఎక్స్పీరియన్స్ వర్కింగ్ విత్ కాన్ఫిగరేషన్ మేనేజ్మెంట్ లైక్ ఆన్సిబుల్ టు ఇంప్లిమెంట్ ఇన్ఫ్రాస్ట్రక్చర్ యాజ్ కోడ్ టు ఆటోమేట్. ఇక్కడ మీరు ఆల్రెడీ క్లౌడ్ ఫార్మేషన్ యూజ్ చేస్తున్నారు, ఆన్సిబుల్ ఈస్ ఫర్ కాన్ఫిగరేషన్ మేనేజ్మెంట్. ఓకే, రిపిటేటివ్ టాస్క్ ఆఫ్ ప్రొవిజనింగ్ అండ్ కాన్ఫిగరింగ్ ఇన్స్టెన్సెస్ అండ్ వర్చువల్ మెషిన్స్ అండ్ టు క్విక్లీ డిప్లాయ్ క్రిటికల్ అప్లికేషన్స్ ఆన్ AWS. ఇది ఆల్రెడీ మీరు క్లౌడ్ ఫార్మేషన్ వాడుతున్నామని చెప్పినారు. ఓకే, సో డోంట్ యూస్ ఆన్సిబుల్ అగైన్. ఓకే, ప్రొఫిషియంట్ ఇన్ క్రియేటింగ్ డాకర్ ఇమేజెస్ యూజింగ్ డాకర్ ఫైల్ వర్క్ డన్ డాకర్ కంటైనర్ స్నాప్షాట్స్ రిమూవింగ్ ఇమేజెస్ మేనేజింగ్ డాకర్ వాల్యూమ్స్ అండ్ ఇంప్లిమెంటెడ్ డాకర్ ఆటోమేషన్ సొల్యూషన్స్ ఫర్ CI/CD. ఓకే, ఇన్స్టాల్డ్ అండ్ కాన్ఫిగర్డ్ ప్రైవేట్ డాకర్ రిజిస్ట్రీ ఆథర్డ్ డాకర్ ఫైల్ టు రన్ యాప్స్ ఇన్ కంటైనర్స్ ఎన్విరాన్మెంట్స్ అండ్ యూస్ క్యూబర్నెటిస్ టు డిప్లాయ్ స్కేల్ బ్యాలెన్స్ ది లోడ్ అండ్ మేనేజ్ డాకర్ కంటైనర్స్ విత్ మల్టిపుల్ నేమ్ స్పేస్ ఐడీస్. ఓకే, సో ఇక్కడ ఏంటంటే లైక్ యూ టాక్ మోర్ అబౌట్ AWS, దెన్ యూ టాక్ అబౌట్ ఆన్సిబుల్. ఓకే, సో ఆన్సిబుల్ తీసామని చెప్పిన ఇలాగ మీకు క్లౌడ్ ఫార్మేషన్ యూజ్ చేస్తున్నారు కాబట్టి. అండ్ అగైన్ యూ టాక్ మోర్ ఆన్ దిస్ పార్ట్ క్యూబర్నెటిస్ డాకర్. ఓకే, సో ఇక్కడ మీరు ఏంటంటే యు ఆర్ మేనేజింగ్ క్యూబర్నెటిస్, యు ఆర్ మేనేజింగ్ AWS క్లౌడ్ అండ్ ఆల్సో యు ఆర్ ఎ డెవాప్స్ ఇంజనీర్. ఓకే, సో ఇట్స్ లైక్ చాలా టీడియస్ రోల్స్ అన్నీ పెట్టేసినారు మీరు ఇక్కడ. ఓకే, డిప్లాయ్ అప్లికేషన్ విచ్ ఈస్ కంటైనర్స్ యూజింగ్ డాకర్ ఆన్ టు క్యూబర్నెటిస్ క్లస్టర్ విచ్ ఈస్ మేనేజ్డ్ బై EKS, కాన్ఫిగర్డ్ క్యూబ్సిటిఎల్ టు ఇంటరాక్ట్ విత్ క్యూబర్నెటిస్ ఇన్ఫ్రాస్ట్రక్చర్ అండ్ యూజ్డ్ AWS CFT టు లాంచ్ ఏ క్లస్టర్ ఆఫ్ వర్కర్ నోడ్స్ ఆన్ ఈ అమెజాన్ EC2 ఇన్స్టెన్సెస్. ఓకే, అగైన్ ఇక్కడ యు ఆర్ అగైన్ టాకింగ్ అబౌట్ క్లౌడ్ ఫార్మేషన్ టు డిప్లాయ్. ఇక్కడ మీరు ఆన్సిబుల్ అన్నారు, ఇక్కడ క్లౌడ్ ఫార్మేషన్ అంటున్నారు. ఓకే, సో ఎనీవే లైక్ ఇఫ్ యు ఆర్ యూజింగ్ ఆన్సిబుల్ టు డిప్లాయ్ VMs. ఓకే, సో బట్ వేర్ ఈజ్ యువర్ అప్లికేషన్ ఇస్ సిట్టింగ్? AWS లో VMs లో ఉంటుంది, EC2స్లో ఉంటుంది అండ్ ఆల్సో క్యూబర్నెటిస్లో కూడా ఉందా? లైక్ యువర్ అప్లికేషన్ ఈజ్ సిట్టింగ్ ఆన్ మల్టిపుల్ ఎన్విరాన్మెంట్స్. ఎక్స్పీరియన్స్ ఇన్ బ్రాంచింగ్ ట్యాగింగ్, ఓకే, సో గుడ్ వర్కింగ్ ఎక్స్పీరియన్స్ ఇన్ లైనక్స్. ఓకే, సో దట్ ఈస్ వన్ థింగ్. ప్రాజెక్ట్ వన్ ఇన్వాల్వ్ డిజైన్ అండ్ డిప్లాయ్, ఫోకస్ ఆన్ హై అవైలబిలిటీ, ఫాల్ట్ టాలరెన్స్ అండ్ ఆటో స్కేలింగ్. సో ఇక్కడ మీరు వాట్ ఈజ్ యువర్ మేజర్ జాబ్? ఓకే, సో AWS అడ్మిన్. ఓకే, సో ఇక్కడ ఇచ్చినారు, సో దిస్ ఈస్ ప్యూర్లీ AWS అడ్మిన్. ఓకే, సో ఐ డోంట్ సీ ఎనీథింగ్. ఓకే, సో గుడ్, యా, సో నేనైతే ఇక్కడ జెన్కిన్స్ అది చూడట్లేదు. సో యా, యూ యూ
have not mentioned it. Okay, so AWS admin runner. Okay, so this is fine. Launching EC2 cloud instances and Amazon images config and launch. Okay, ELB route 53 with the failover and the latency options for availability and fault tolerance. Created another again, like major role. Good experience in architecting and configuring secure cloud VPC using private and public networks. Okay, build S3 buckets, manage policies for S3 buckets, use S3 buckets and Glacier for store. Okay, good. Configure AWS MFA in IAM to implement two-step authentication. Okay. Using Google Authenticator reshamed. Okay, so most of the organizations use their own way of 2FA. Okay, so 2FA vartanaman cheppandi, like if someone asks you particularly appudu meeku mention cheyochu. Okay, so ikkada meeku reshayochu Google Authenticator. Amazon IAM service enabled to grant permissions and resources to users. Okay, responsible for monitoring AWS. Okay, CloudWatch. Initiating alarms in CloudWatch for server performance. Okay, CPU disk to take recommended actions. Okay, included service groups, network ACLs, gateways, elastic IPs to ensure a safe area for organization in AWS public cloud. Okay, experience working with Git, used source code. Okay, ikkada malli Jenkins vadnar. Okay, so you are an AWS admin and you don't need this point. Okay, so kadi point avasaram ledhu meeku. Okay, so you can remove these two points. Okay, ikkada experience in Linux, like provide permissions to users. Okay, major ga Linux gurinchi maatladnam idu. Okay, this is fine. Okay, so ee rendu points isheyandi ikkada, because mee role vachesi AWS admin kada. So ikkada mission role AWS DevOps engineer mission. Okay, so whenever you are talking about AWS DevOps engineer, you need to talk more about AWS tools, brother. So meer ekkada kuda ante extensive ga maatladaledu, but akkada like you just mentioned them, like code deploy ganivandi, code commit ganivandi. Okay, so code build, code pipeline. Okay, so ivanniti gurinchi ekku maatladali generally ga whenever you are talking about AWS DevOps, endukante జెన్కిన్స్ ఉన్నా కానీ జెన్కిన్స్ చాలా తక్కువ వాడతారు కొంతమంది. కొంతమంది ఓన్లీ జెన్కిన్స్ మాత్రమే వాడతారు, మళ్ళీ ఆన్సిబుల్ కానీ టెరాఫామ్ కానీ ఇవన్నీ వాడరు. ఓకే, సో ఇట్ టోటలీ డిపెండ్స్. బట్ యా, వెన్ యూఆర్ సేయింగ్ యాజ్ ఏడబ్ల్యూఎస్ డెవాప్స్, ఓకే, సో ఐ రికమెండ్ యూ టు మోర్ టాక్ అబౌట్ ఏడబ్ల్యూఎస్ టూల్స్. ఓకే, సో జెన్కిన్స్ ఇది కాకుండా. ఓకే, సో ఇదొకటి చూసుకోండి. ఇక్కడ మళ్ళీ నేను చెప్పిన పాయింట్స్ అన్నీ గుర్తుపెట్టుకోండి. ఓకే, యూ హ్యావ్ మెన్షన్డ్ ఎ లాట్ ఆఫ్ పాయింట్స్. ఓకే, సో కాపీ పేస్ట్ చేసినారు పైనవి కింద, అదొకటి. అండ్ ఆల్సో ఇంకోటి, యా, క్యూబర్నెటీస్ విఎమ్స్ పైన డిప్లాయ్ చేస్తున్నారు, మీరు క్యూబర్నెటీస్ పైన డిప్లాయ్ చేస్తున్నారు. ఓకే, సో అండ్ ఆల్సో యు ఆర్ మేనేజింగ్ ఆల్ యువర్ ఏడబ్ల్యూఎస్ ఇన్ఫ్రాస్ట్రక్చర్, ఏడబ్ల్యూఎస్ ఇన్ఫ్రాస్ట్రక్చర్ కూడా మెయింటైన్ చేస్తున్నట్టు పెట్టినారు. ఓకే, మేజర్గా ఏంటంటే యాజ్ ఎ డెవాప్స్ ఇంజనీర్ మీకు ఏడబ్ల్యూఎస్లో ఉన్న టూల్స్ మీరు వాడుకుంటున్నారు, అంతేగాని ఏడబ్ల్యూఎస్ అడ్మినిస్ట్రేటర్ అడ్మినిస్ట్రేషన్ మీరు చేయరు యాజ్ అన్ ఏడబ్ల్యూఎస్ డెవాప్స్ ఇంజనీర్. ఓకే, సో అదొకటి దృష్టిలో పెట్టుకొని యూ కెన్ మాడిఫై ది చేంజెస్. ఓకే, సో దీస్ ఆర్ ఆల్ ద రికమెండెడ్ చేంజెస్ వాట్ ఐ సజెస్ట్. ఓకే, సో ఒకసారి మళ్ళీ చేంజ్ చేసి యూ కెన్ సెండ్ మీ ద రెజ్యూమే. ఓకే, సో ప్లీజ్ మేక్ ఆల్ ద చేంజెస్ రిక్వైర్డ్. ఓకే, సో దట్స్ ఇట్ గైస్. సో ఇఫ్ యూ ఆల్సో వాంట్ యువర్ రెజ్యూమేస్ టు బి రివ్యూడ్, ప్లీజ్ సెండ్ టు ట్రైటర్ info@gmail.com. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో, హ్యావ్ అ గ్రేట్ డే, బై.